ये शायर जो है वो भी अपनी बातों को शेर और शायरी के अंदाज में रखते हैं। मेरे आज का ये इजलास काफी तारीखी इजलास होने जा रहा है। आपके सामने जो आएंगे मुकर्रिर उनकी कुछ मैं हल्के मुख्तसर से मैं उन लोगों के मुतालिक कुछ बातें करूं कि जैसा कि मैंने आप लोगों के सामने कहा था कि जनाब हजरत मौलाना कारी सोहराब आलम साहब जो हिंदुस्तान के सरजमीन में ऐसा कोई खित्ता या ऐसी कोई जगह नहीं है जहां पर हजरत मौलाना का सफर ना हुआ हो। हर जगह जाकर हजरत अपनी ही अंदाज में हजरत बयान करते हैं, लोगों को मुख्तलिफ मिसालें देकर মানুষ के उदाहरण दिए दिए বুঝানোর চেষ্টা করেন হজরত মৌলানা সোহরাব সাহেব। আমি এর আগেও বললাম, আবার বলছি যে মৌলানা সোহরাব সাহেব এমন একটা মানুষ যিনার ব্যাপারে আপনারা ফেসবুকের সোশ্যাল মিডিয়ার মাধ্যমে 2 মিনিট 5 মিনিটের ক্লিপ আপনারা শুনেছেন, যিনি বিভিন্ন উদাহরণ দিয়ে মানুষকে বোঝানোর চেষ্টা করেন। করেন কি করেন না বলুন? আরে শুনেছেন কি শুনেননি? আমরা শেষ পর্যন্ত শুনবো তো ইনশাআল্লাহ? হ্যাঁ ইনশাআল্লাহ। প্রথম কথা একটা যে মৌলানা সোহরাব সাহেবের ব্যাপারে, মৌলানা আব্দুল্লাহ সালিম সাহেবের ব্যাপারে আমি আপনাদের বললাম যে মাঠে মুজাহিদ ভারতের নয় বিশ্বের কোনো জায়গায়